네 고맙습니다. 드디어 우리 공원소녀가 처음으로 우리 대구시민 여러분들께 인사를 드리는 첫번째 무대를 마치고 이제 또 이야기를 한번 나눠보도록 하겠습니다. 자 여러분 어떻게 첫번째 무대 다 괜찮으셨나요? 네! 아직 무대가 많이 남아있으니까 여기까지 많은 응원을 부탁드리겠고요. 첫번째 무대에서 들었던 노래가 굉장히 좀 신기했던 것 같아요. 두가지의 노래가 섞여있었던 것 같은데 우리 소소양이 어떤 노래였는지 소개를 좀 해주실까요? 네 소소입니다. 방금 전에 핀타곤 선배님들의 빛나리와 레드베베 선배님들의 빳보이은 저희 공원소녀만의 스타일로 메시옵한 무대였습니다. 네! 날이 갈수록 한국말이 늘어나고 있습니다. 자 우리 공원소녀 앞으로 더 가까이 만나기 위해서 한번만 나갔도록 하겠습니다. 자 이번에는 많은 분들께서 우리 공원소녀의 팀 이름에 대해서 굉장히 궁금해하실 분들 많이 계실 것 같아요. 우리 대표로 N양이 소개를 한번 시작해볼까요? 네 N입니다. 저희 공원소녀 이름 뜻은 세가지 뜻이 있는데요. 첫번째 먼저 공원이라는 곳은 남년노소 누구나 가서 즐기고 힐링하고 꿈꿀 수 있는 그런 공간으로 저희 공원소녀도 누구나 들으면 힐링할 수 있고 꿈꿀 수 있는 그런 좋은 음악을 하겠다는 뜻을 담고 있습니다. 아 그렇군요. 네. 다음 뜻은 저희 석영 언니가 한번 소개해드리도록 할게요. 네. 네 석영입니다. 저희 두번째 뜻은 바로 공원소의 약자인 GWSN인데요. 세 방향을 가르치는 Left, South, North와 G가 모든 방향을 가르치는 Ground의 약자로 전세계 많은 분들께 저희 공원소녀 노래를 들려드리고 사랑받고 친구가 되어드리고 싶다는 의미를 담고 있습니다. 세번째는 우리 민주가 설명해드릴게요. 아주 체계적인 것 같아요. 저희 마지막 뜻은 숫자 뜻인데요. 저희 공원을 숫자로 표현하면 0과 1로 표기할 수 있는데요. 저희 일곱 명의 소녀들이 완전체로 모였을 때 영원히 하나라는 뜻을 담고 있습니다. 네. 자 아주 똑부러지는 우리 일곱 소녀들의 공원소녀 팀 소개를 한번 들어봤는데요. 자 이번에는 오늘 우리 공원소녀가 우리 대구시민 여러분들을 위해서 준비한 이벤트가 있다고 들었습니다. 이벤트에 대한 설명을 우리 석영 양이 한번 해주실까요? 네. 석영입니다. 저희 공원소녀가 준비한 이벤트가 두가지가 있는데요. 첫번째 이벤트는 바로 페이스북 이벤트입니다. 저희 공원소녀의 페이스북에 들어가셔서 좋아요를 누르신 다음에 여기에 계신 저희 관계자분들에게 보여드리면 저희만의 부채를 선물로 드리고 있습니다. 많은 참여 부탁드립니다. 네. 자 이미 많은 분들께서 지금 부채를 가지고 있고요. 자 또 추가적인 이벤트에 대해서 또 누가 이야기를 한번 해볼까요? 네. 레나입니다. 두번째는 인스타그램 이벤트인데요. 저희 공원소녀가 공연하는 곳을 사진 찍으셔서 인스타그램에 해스태그 공원소녀, 해스태그 GWSN과 함께 업로드해주시면 이벤트에 참여 가능합니다. 많은 참여 부탁드립니다. 감사합니다. 네. 우리 레나 양 영어로 잘 하시잖아요. 외국인 팬분들이 계실 수 있으니까 영어로도 이벤트 소개를 좀 해주시죠. 네. There are two events prepared today. The first one is Facebook event. If you press like button on Girls in the Park's official Facebook page and show it to our staff, you can get Girls in the Park's spam. The second one is Instagram event. If you take a picture of us busking and post it on Instagram with hashtag 공원소녀, hashtag GWSN, you can join the event. Please join our thank you. 와 역시 아주 글로벌한 그룹답게 아주 준비가 잘 되어있습니다. 우리 영어 너무 잘 안 내놔요 그 모습. 자 이제 다음 무대는 어떤 무대가 될지 우리 공원소녀의 다음 무대를 바로 소개해드리도록 하겠습니다. 우리 멤버들은 바로 준비를 좀 해주시길 부탁드리겠고요. 자 우리 소소양은